পশ্চিমবঙ্গে পালা বদলের পর এবিভিপির দুই গোষ্ঠীর সংঘর্ষে উত্তপ্ত কলেজ ক্যাম্পাস। বহিরাগতদের প্রবেশ, ছাত্রীদের হেনস্থা ও ছাত্রদের মারধরের অভিযোগ ঘিরে চাঞ্চল্য। পশ্চিমবঙ্গের রাজনৈতিক পালা বদলের পর এবার ছাত্র রাজনীতিতেও প্রকাশ্যে গোষ্ঠীদ্বন্দ্বের ছবি সামনে এলো। অখিল ভারতীয় বিদ্যার্থী পরিষদ এর দুই গোষ্ঠীর মধ্যে কলেজ ক্যাম্পাসে বচসা, হাতাহাতি ও উত্তেজনার ঘটনা ঘিরে চাঞ্চল্য ছড়িয়েছে। দুপক্ষই একে অপরের বিরুদ্ধে গুরুতর অভিযোগ তুলেছে, যার জেরে ক্যাম্পাসে উত্তেজনাপূর্ণ পরিস্থিতি তৈরি হয়েছে। এক গোষ্ঠীর অভিযোগ, রাজ্যে বিজেপি সরকার গঠনের পর তৃণমূলের ছাত্র পরিষদের সঙ্গে যুক্ত কিছু যুবক নিজেদের এবিভিপি সদস্য পরিচয় দিয়ে কলেজে সক্রিয় হয়ে উঠেছে। অভিযোগ, তারা বহিরাগতদের কলেজ ক্যাম্পাসে নিয়ে এসে সিগারেট খাওয়া, গুটখা সেবন এবং ছাত্রীদের হেনস্থার মতো ঘটনাকে প্রশ্রয় দিচ্ছে। এর প্রতিবাদ করায় এবিভিপির সঙ্গে যুক্ত ছাত্রদের মারধর করা হয়েছে বলে অভিযোগ উঠেছে। অন্যদিকে অপর গোষ্ঠীর সমস্ত অভিযোগ অস্বীকার করেছেন এবং তাদের দাবি তারা কোনো রাজনৈতিক দলের সঙ্গে যুক্ত নয়, সাধারণ ছাত্র হিসেবেই দীর্ঘদিন ধরেই এবিভিপিকে সমর্থন করে আসছে। তাদের পাল্টা অভিযোগ, কলেজে বিশৃঙ্খলা তৈরির কাজ কিছু সিনিয়র এবিভিপির ছাত্রই করেছে এবং তাদের বদনাম করতেই মিথ্যা অভিযোগ তোলা হচ্ছে। ঘটনার পর থেকেই কলেজ ক্যাম্পাসে উত্তেজনা ছড়িয়ে পড়েছে। ছাত্রদের মধ্যে বাড়তে থাকা সংঘাতের জেরে প্রশাসন ও কলেজ কর্তৃপক্ষের কাছে নিরপেক্ষ তদন্ত এবং ক্যাম্পাসে নিরাপত্তা ব্যবস্থা জোরদারের দাবি উঠেছে। ঘটনাকে কেন্দ্র করে ছাত্রছাত্রী ও অভিভাবকদের মধ্যে উদ্বেগ দেখা দিয়েছে। विद्यार्थी परिषद की तरफ से, अखिल भारतीय विद्यार्थी परिषद की तरफ से हैं। कॉलेज में जो परिवर्तन होने जो यहाँ पे चल रहा है, लोग क्या कर रहे हैं, जीएमसीपी का जो लड़का लोग पहले गुंडागर्दी यहाँ पे यूनियन चलाता था कॉलेज में, वो लोग बीजेपी में डूब के बोल रहे हैं कि हम लोग कॉलेज में बीजेपी करेंगे, ये वो करेंगे, बीजेपी का नाम बदनाम कर रहा है। बोल रहा है विद्यार्थी परिषद में जो हम लोग का है उसमें ढुकाओ, नहीं ढुका रहे तो पूरा जबरदस्ती ढुकाओ। आके लड़का लोग पास आउट बाहर का लड़का लोग आके कॉलेज में दादागिरी कर रहा, सिगरेट पी रहा, लड़की लोग के पास गुटखा खा रहा, थूक रहा है। और उसके जब हम लोग विरोध किए तो अभी बाहर में लड़का लोग आया तो लोग पे हाथ चार्ज कर दिया लोग, और उसमें मारपीट किया। जब इधर का जितना भी सपोर्ट का जो कॉलेज का भी करंट लड़का लोग है जो टीएमसीपी करता था, वो लोग भी सपोर्ट कर रहा है और मारने के लिए ऐसे कर रहा है। और नहीं हाथ उठा पा रहा तो डायरेक्ट जो लड़का को देखा उसके ऊपर हाथ टच कर दिया है, और उसमें से बहुत जन को लग गया हाथ टच किया। जैसे कि उसमें था पहले रितेश सिंह है, रितेश चौधरी है, श्याम यादव है, अनिकेत है, अमन यादव है, जॉय मुखर्जी। ये लोग सब पास का ही है, कॉलेज के बगल में ही रहता था। ये लोग जो इसमें से 4-5 जन जो है ये सब बाहर है। एक जो ये अमन यादव है ये यहाँ पे ये पढ़ रहे हैं, बाकी सभी लोग बाहरी स्टूडेंट है। हम कॉलेज स्टूडेंट है, रनिंग स्टूडेंट, अभी सेकेंड ईयर में है। क्या नाम है? मेरा नाम ओम प्रकाश मिश्रा है और मैं सेकेंड ईयर में है। सर हम भी कुछ कहना, हम लोग का सर, हम लोग कॉलेज के स्टूडेंट है सर, डीबी कॉलेज का बीए पॉलिटिकल से थर्ड सेमेस्टर है सर, 3 ईयर सर। तो हमें कॉलेज आया था, सर, तो मैं बाहर देखा कि बाहर झगड़ा हो रहा था। मैं बाहर जो कॉलेज के लड़के जो नहीं पढ़ते सर, वो लोग को यहाँ के लड़के, कॉलेज के लड़के लोग बाहर से बुला के अड्डा मरवाते हैं, यहाँ पे लड़की छुड़वाते हैं सर, बाहर के लड़के सर यहाँ पे अड्डा मरवाते हैं। हाँ सर, ये सर अभी हो रहा है सर। और ये जो कॉलेज के लड़के नहीं पढ़ते सर, और जो कॉलेज के लड़के जो पढ़ते जो सीनियर है सर, वो बाहर के लड़के को बुला रहे सर कि आओ यहाँ पे गुंडागर्दी करो सर। हम लोग कॉलेज के स्टूडेंट सर, मेरा नाम अमन यादव, मैं कॉलेज का स्टूडेंट हूँ सर। आइए ये लोग बाहर से आके सर डेली हम लोग को परेशान करे कि आप भी कोई पार्टी? नहीं सर, हमें कोई पार्टी से, मैं एक स्टूडेंट हूँ सर कॉलेज का, सीधा साधा एक स्टूडेंट हूँ, मैं पढ़ने के लिए कॉलेज आता हूँ बस। तो यही लोग झगड़ा कर रहे थे बाहर में, बाहर के जो झगड़ा किए सर वो दोनों कॉलेज के नहीं है सर, और ये पार्टी पॉलिटिक्स करते हैं सर। वो लोग से हमें स्टूडेंट लाइफ को क्या लेना देना सर, कुछ लेना देना नहीं है। तो बस ये लोग झगड़ा कर रहे थे सर, तो ये लोग आपस में मारपीट किए, तो सर आए हैं सर, हमारा नाम लिए हैं सर, आए सर हमारा नाम लिए, वो बोले तुम भी झगड़ा में थे, मेरा नाम अमन यादव है सर। और बल्कि मैं झगड़ा में नहीं था, पूरा वीडियो बनाए हैं ये लोग सर लोग, जो झगड़ा हुआ पूरा झगड़ा का वीडियो बनाया है। और बाहर हम लोग का कॉलेज का जो मेला किया है उसी में ये लोग का भी वीडियो है, जो मारपीट किया है ना, हाँ, वो लोग का वीडियो है, यही लोग का वीडियो है जो आज बोल रहे তারা সেগুলো ভিডিও করছে, ভিডিও করে সব থেকে বড় যে সোশ্যাল মিডিয়ায় সেগুলোকে আপলোড করছে নিজেদের মধ্যে ঝগড়াঝাটি। এবং এর একটা সব থেকে বড় অ্যাডভান্স ইম্প্যাক্ট যেটা হচ্ছে যে জেনারেল স্টুডেন্ট যারা কমন স্টুডেন্ট তাদের গার্জেনরা যেরকম যদি হয় তাহলে স্টুডেন্টরা ক্লাসে আসতে চাইবে না। আমরা অনেকবার এই স্টুডেন্টদের প্রতিনিধি যারা আসছে দেখা করতে তাদেরকে বারবার বলছি যে শান্তি শৃঙ্খলা বজায় রাখতে। তো কলেজের এনভায়রনমেন্ট, কলেজের পরিবেশ ঠিক রাখার দায়িত্ব স্টুডেন্টদেরই, এবং স্টুডেন্টরাই হচ্ছে কলেজের মেন স্টেক হোল্ডার। তারা যদি কলেজে মানে শান্তি শৃঙ্খলাভাবে না আসে তাহলে কিন্তু কলেজ ঠিকমতো চলবে না। তাই প্রত্যেকে নিজেদের মধ্যে ভালোভাবে সম্পর্ক রেখে ভালোভাবে থাকুক, এবং কলেজের পরিবেশটা ঠিক থাকলে কলেজেরও স্টুডেন্টরা প্রত্যেকে আসবে। কলেজের সামনে আমাদের এক্সাম চলে আসছে, প্রায় 20-22 দিন আমাদের কলেজ
এই সময় স্টুডেন্টদের এক্সাম সাপ্লাই করে হচ্ছে ক্লাসিক এবং প্র্যাকটিক্যাল করাটা খুব জরুরি। তো সেই সময় আমি স্টুডেন্টদের কাছে বারবার অ্যাপিল করছি যে শান্তি শৃঙ্খলা রাখুক, যাতে প্রত্যেক স্টুডেন্ট তাদের পড়াশোনা, তাদের এক্সাম ঠিকমতো তারা দিতে পারে। এখানকার স্টুডেন্ট বলছে বাইরে থেকে লোক এসে মারধর করছে, এই নিয়ে কিছু স্টেপ নেওয়া হবে? বাইরে থেকে ঢুকছে যারা, এই যে গেটের বাইরেই আজকে হচ্ছিল, তারা যে না গেটের বাইরে হচ্ছে, তা আমরা বাইরে থেকে ছেলে মেয়েদের জন্য আমরা কলেজে পড়তে পারি, কারণ আমি নিজেও আই কার্ড করে আছি, আমাদের প্রত্যেক স্টুডেন্টরা স্টাফদের আই কার্ড চেক করে ঢোকানো হচ্ছে। এবার বাইরের ছেলেরা যারা আসছে তারা বাইরেতেই মারামারি করছে। এবার পুলিশ প্রশাসন সজাগ আছে, তারা আমি দেখছি সবসময়তে ঘুরছে, হ্যাঁ, যাতে মানে খারাপ কিছু না হয়। আমি পুলিশ প্রশাসন তারা সজাগ থেকে কাজ করছে। তো আমার স্টুডেন্টদের কাছে এটি বারবার বলা যে কলেজের যে পরিবেশ, কলেজের যে ছাত্রদের জন্য যে পরিবেশ এবং শিক্ষা পরিবেশ, সেটা ঠিক থাকলে তাহলেই কিন্তু আমাদের সকলের ভালো। আমার নাম অমিতাভ বসু, প্রিন্সিপাল, আসানসোল।